ޑިމޮކްރަސީގެ ހަމަޔާ ރީތިކަމާ މިހުރިހާ އެއްޗެއް ކިޔާ މި ވިސްނަދެނީ މަތި އިސްލާހުވީމަ އާއްމު ރައްޔިތުން އިސްލާހުވާނެ. އެކަމަކު އަސްލަކީ މީހާގެ ނަފްސު އިސްލާހު ކުރީމަ، އާއްމު މުޖްތަމަޢުގެ ކޮންމެ ފަރުދަކީ އެފަދަ ހެޔޮލަފާ މީހަކަށް ވެއްޖެނަމަ، އެމީހުން ތެރެއިން ލޯމަރާލާ ކޮންމެ މީހަކު ވެރިއެއްލިޔަސް ހުންނާނެ ހަމަ ރަނގަޅު ހެޔޮލަފާ މީހެއް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ފަށަންވީ އަޅުގަނޑުމެންގެ ނަފްސު އިސްލާހު ކުރުމުން. ޤުރުއާންގަ ﷲ ތަޢާލާ އަންގަވާ ވަނީ ވެސް ބައެއްގެ ޙާލަތު ﷲ ތަޢާލާ ބަދަލު ނުކުރައްވަތޭ، އެމީހުން އަމިއްލަ އެމީހުންގެ ޙާލަތު ބަދަލު ނުކުރާ ހިނދަކު. އެހެންވީމަ ޙާލަތް ބަދަލު ކުރަން ވެއްޖެނަމަ ކޮންމެ މީހަކު ﷲ ޙަރާމް ކުރެއްވި ވާހަކަތައް ތިމާގެ ދޫ އެމީހަކަށް އެއްވެސް ހައްދެއް ނެތް މިންވަރަށް މި ދޫކޮށްލައިގެން ވާހަކަތައް ދެއްކީމަ މުޖްތަމަޢު ހަލާކުވެގެން ދާނެ. އުފެދޭނެ ރުޅިވެރިކަން، ހިތްހަމަނުޖެހުން، އެއްވެސް ހައްގެއް ލިބޭނީކީ ނޫން. މީސްތަކުންގެ ކީކޭތޯ ދަންނަ އަޚުލާގީ މިންގަނޑު ދާނީ ދުވަހެއް ދުވަހެއް ދަށަށް. އަޅުގަނޑުމެން މިކަހަލަ ކިތައް ފޯރަމްގަތޯ މި ވާހަކަ ދައްކަނީ ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ފޭރާން ނެތިގެން ދާ ވާހަކަ. މީގެ ސަބަބަކީ މީ އިނގޭތޯ. މި އައި ސިޔާސީ ރޯޅިއާއެކު ހަމަ އެމީހަކު ހިތަށް އެރި އެއްޗެއް އަނެކާޔަށް ގޮވަން އެއީ ތިމާއަށް ލިބިގެންވާ ހައްގެއްކަމަށް ވިސްނުން އިރުގަ ހަނދާނެއް ނެތޭ ތިމާ ދީނަށްޓަކާ ﷲއަށްޓަކާ އަދާކުރަންޖެހޭ ވާޖިބު. އަޅުގަނޑު ނުދަންނަވަން ސިޔާސީ ޕާޓީއަށްޓަކާ ނުވަތަ އަޅުގަނޑު ނުދަންނަވަން ވަޒީފާއަށްޓަކާ އަދާކުރާ ހައްގެއް. ﷲއަށްޓަކާ އަދާކުރާ ހައްގު، ދީނަށްޓަކާ އަދާކުރާ ހައްގު އަޅުގަނޑުމެން ހަނދާން ވެއްޖެނަމަ، ދެން އެ ހެޔޮ އޭނާ ކޮންމެ ތަނެއްގަ ހުއްޓަސް އޭނާ ދުލުން ހަޑިހުތުރު ބަހެއް ބޭރު ނުކުރާނެ.